హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారంతా? మన యూట్యూబ్ ఛానల్కి ఫస్ట్ ఇంట్రో యాడ్ చేశాను. ఎలా ఉంది? ఓకే, మనం టాపిక్లో వెళ్దాం. ఇప్పుడు మనం మలాలి వాటర్ ఫాల్స్కి అయితే వెళ్తున్నామండి. ఇదే రూటు. చాలా అద్భుతంగా ఉంది. చూసారా ఈ వాటర్ ఫాల్స్? చూడండి, ఇవే మలాలి వాటర్ ఫాల్స్ రిజర్వాయర్. ఇంకోటి రిజర్వాయర్ వీడియో కూడా వస్తుంది, చూసి ఆనందించండి. ఓకేనా ఫ్రెండ్స్? లాస్ట్లో ఫైనల్గా ఒక ఫ్రూట్ వస్తుందండి. ఆ ఫ్రూట్ ఏంటో చెప్పగలరా? ఈ ఫ్రూట్ పేరేంటో చెప్పండి. ఎంజాయ్ పండగ.